งมหาวิหาร ส่งกระจายเสียงจากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 กินอากาศแห่งธรรมะ ก็ได้กลับมาปบปะญาติปะโยมอีกเช่นเคย ก็มาปะกั๋นเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณ ก่อนอื่นนั้นต้องขออภัยกับญาติกับโยม หลายครั้งที่มีเหตุขัดข้อง บางครั้งนั้น ก็เลยข้ามยงข้ามยางไป ต้องขออภัย แต่อย่างใดก็ต๋าม โดยศรัทธา โดยความตั้งใจ๋ ก็สำเร็จผลได้ทุกสิ่งทุกอย่าง เอาละโยม วันนี้ก่อนอื่นเฮาก็มาไหว้ปู๋จาคุณพระรัตนตรัย เฮามาเอาพระรัตนตรัยเป๋นสรณะตี้เปิ้ง ไหว้พระแล้วก็สวดมนต์ เพื่อเป๋นมงคลต่อชีวิต ก็หื้อญาติโยมว่าต๋ามไปนะ ว่าต๋ามไป เริ่มได้ ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ สักกัตวา พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เตวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ ทุกขา วุปะสเมนตุ เต สักกัตวา ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริราหูปสมนัง ธัมมเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ พยา วุปสเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ โรคา วุปสเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง อัตถิอุณณัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพสัตตะหิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปริวัชเช ราชทันเต อมนุสเสหิ ปาวะเก พยัคเข นาเก วิเส ภูเต อกาลมรเณนะ วา สัพพะสมา มรณา มุตโต ทัพพิตวา กาลมาริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัทธา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัทธา ลิขิตัง จินติตัง ปูชัง ธารณัง วัจนัง ครุง ปเรสัง เตสนัง สุตวา ตัสสะ อายุ ปวัตตติ ติ ภวตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะพุทธานุภาเวนะ สทา โสตถี ภวันตุ เต ภวตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะธัมมานุภาเวนะ สทา โสตถี ภวันตุ เต ภวตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะสังฆานุภาเวนะ สทา โสตถี ภวันตุ เต ด้วยเดชานุภาพ คุณแห่งพระพุทธเจ้า เดชานุภาพคุณแห่งพระสัทธรรมเจ้า เดชานุภาพคุณแห่งพระสังฆเจ้า บทสาธยายมนต์ ยันตุนิมิตตัง สักกัตตั๋ว นัตถิเม และอัตถิอุณัสสะวิชโย มนต์พระคาถาอันศักดิ์สิทธิ์เหล่านี้ โดยจิตอันตั้งมั่น ว่าตนข้าพเจ้าและญาติโยมหญิงจายทุกท่านทุกคน ได้ทรงโรคภัยไข้เจ็บโรคาพยาธิในสรีระร่างกาย ทุกส่วนบ่ว่าภายในและภายนอก กิ๋นหยูกกิ๋นยาทานยาหมอรักษาก็บ่หาย ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์อันศักดิ์สิทธิ์ตี้ได้กล่าวมานี้ จงมากำจัดโรคภัยไข้เจ็บ ตี้เกิดในสรีระร่างกายนั้น หื้ออันตรธาน สูญหาย มีสุขภาพกายใจ๋อันแข็งแรง แม่นตนข้าพเจ้าและญาติโยม เดินทางไปเหนือใต้ตกออกไก๋ใก้ทุกสารทิศ ไปก็หื้อมีชัยกลับมามีโชคมีลาภ เดินทางด้วยความปลอดภัย อุทกภัย วาตภัย อัคคีภัย อุปัตติภัย โรคาภัยอย่าได้เกิดมีมา อย่าได้มากำมากาย ขอทุกคนมีความสุขกายสบายใจ๋ เจริญด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นว่าท่านตังหลายทำก๋านค้าก๋านขายใดๆ ก็ต๋าม ค้าแม่นขายหมาน อยู่เย็นเป๋นสุข เจริญในหน้าตี้ก๋านงานยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง จงบังเกิดมีแก่ทุกคนด้วยจิ่มเต๊อะ กรมอุตุได้ประกาศบอกตักเตือน ฤดูฝนเข้ามา ระวังญาติโยมบางตี้บางแห่ง ในจังหวัดเจียงใหม่เฮานี้ ก็น้ำหลากน้ำท่วม เจอพายุฝนหนัก ลมแรง ทำหื้อเสียสิ่งเสียของ ก็ต้องระมัดระวังไว้ บ้านข้าเจ้าบ่ตกสักเตื้อ บ้านผมบ่มี ตี้อื่นมีเหมือนกั๋น แต่หนองตองตะวานี่ลงหาบ่เล่น แต่ว่าตี้ผ่านมานี้บ่มี โอ้ย ตะวานี่ได้ยินเสียงฟ้าฮ้องกะลึ่งกะลึ่ง กะเดี่ยวง้างลงมาละบะบะบะ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมงผ่านไป ด้วยบุญและด้วยกรรมดีของอาตมาและญาติโยม เราก็ผ่านมาได้อีกหนึ่งวัน และต้องผ่านต่อไป จ๋นกว่าอายุได้ 120 ปี๋เนาะ ญาติโยมเมื่อตะวา ฉันเจ๊าแล้วก็ได้อู้ได้จ๋ากับคุณโยม พันตำรวจเอก นทีพัฒน์ อัครพงษ์ทิติ พร้อมด้วยครอบครัว ซึ่งต้านนั้นเกยมาประจ๋ำอยู่ตี้โรงพักหนองตอง และไปอยู่ตี้ภาค 5 เกษียณแล้ว ในชีวิตของต้านได้เสียลูกอันป้อจาย คือกรัณย์ อรชร เป๋นนักเรียนเตรียมทหาร ก็ได้จากป้อไปหลายปี๋ แต่ว่ากึ๊ดตึงหาก็มาทำบุญ อุทิศส่วนกุศล หื้อแก่กรัณย์ อรชร ผู้ล่วงลับ ได้นั่งสนทนาธรรมอู้จ๋ากั๋น เป๋นเวลาปอสมควร ต้านก็กลับ ต่อจากนั้นอาตมาภาพก็ออกจากวัด ไปตรวจดูวัดห้าสอ คือวัดประชารัฐสร้างสุข ทางคณะกรรมการอำเภอหน่วยงาน ไปตี้วัดสุวรรณประดิษฐ์ จ้างคำน้อย ตำบลหางดง และต่อตี้วัดคงขาว ตำบลน้ำแพร่ แล้วก็ฉันเพลเสร็จแล้ว ก็ไปตี้วัดวันธรรมบ้านเบ้อ ตำบลสันผักหวาน ส่วนมากแต่ละวัดก็ได้ทำกิจการกรรม ปฏิบัติมาตลอด ต๋ามกฎเกณฑ์ตี้ตางคณะกรรมการได้กำหนดไว้ ในวัดห้าสอนั้น วันนี้ก็จะไปตี้วัดร้องแยง วัดพฤกษารามป่าเป้า ตำบลหนองตอง ร้องแยงนี่ก็เป๋นเขตตำบลขันแก้ว ฉะนั้นในวันนี้กิ๋นข้าวงายและฉันเพลไปสองวัดนี้ ก็ไปดู ไปสนับสนุน คือคำชี้แนะชี้นำ ก็คือก๋านพัฒนาวัดนั่นเอง นี่ก็เป๋นกิจของสงฆ์ตี้พึงปฏิบัติ พึงกระทำ พี่น้องญาติโยมบางท่าน ตุ๊เจ้าทำก๋านทำงาน สร้างเสนาสนะ ขุดนั้นขุดนี้ ก่อนั้นทำนั้นทำนี้ บางคนก็วิพากษ์วิจารณ์ดราม่ากั๋นว่า ไม่ใช่กิจของสงฆ์ มันก็เป๋นหน้าตี้ของสงฆ์ตี้จะต้องพึงทำ ท่านตังหลาย ในสมัยก่อนเนี้ย เมื่ออาตมาภาพเป๋นตุ๊หนุ่มตุ๊น้อย ร่วมกับจาวบ้านสร้างกุฏิ สร้างศาลา สร้างห้องน้ำ ทำเองตังนั้น ทั้งขุด ทั้งโบก ทั้งก่อ ทั้งมุง เราทำมาทุกสิ่งทุกอย่าง คือก็พระทำได้ มันบ่ได้ผิดวินัยอย่างใดๆ ทั้งสิ้น ฉะนั้น คนเฮานี้มักจะวิพากษ์วิจารณ์กั๋นไปต่างๆ นานา ญาติโยม ในวันนี้ปะกั๋นเน่อ ตี้วัดบ้านควนนิมิตร ตานไปหาครูบา เวลาประมาณ 20 นาฬิกา ในคืนนี้ปะกั๋น ปะตุ๊เจ้าวัดหนองตอง สิ่งตี้ได้อู้ได้จ๋า ได้สนทนาปราศรัยกับญาติกับโยม ด้วยความสงสัย ในก๋านตี้เมื่อพระบรมศาสดาของเฮานี้ ต้านได้เสด็จออกจากพระครรภ์ของมารดา ก็ได้ดำเนิน คือเตียวไปเนี่ย ได้เจ็ดก้าว บ่ายหน้าสู่ทิศอุดร คือย่างพระบาทไปเจ็ดก้าว หยุดยืน บางคนก็สงสัยว่ามันจะจริงวะ ญาติโยม นั่นคือต๋นบุญนะ หน่อพุทธังกูรนะ แต่ว่าเปิ้นก็ได้เปรียบเทียบไว้ ญาติโยมได้เข้าใจ๋ว่า มันเป๋นก๋านแสดงถึงว่าเมื่อพระโอรสนั้นได้ออกบวช ก็จะได้เสด็จไปเผยแผ่ธรรมในเจ็ดชนบทด้วยกั๋น ได้เจ็ดชนบท แล้วก็จะหยุดนะ ไปเจ็ดชนบท เช่นว่า กาสีกับโกศละ มคธะ อังคะ สักกะ วัชชี มัลละ วังสะ กุรุ แต่ละชนบทนั้น แต่ละเขตนั้นจะน้อยจะใหญ่ เมื่อพระพุทธองค์ทรงเสด็จไปประกาศพระพุทธศาสนา ศาสนคำสอน ก็ได้หยุดเพียงเต้านั้น บ่ก้าวต่อไป นี่เหมือนกั๋น เดินพระบาทได้เจ็ดก้าว เมื่อหยุดก็เป๋นอันสิ้นก๋านเผยแผ่ธรรมของพระองค์เพียงเต้านั้น ฉะนั้นสิ่งเหล่านี้ต้านผู้ฮู้ ต้านตังหลาย เฮาก็ได้ยกมาเปรียบเทียบ หื้อเป๋นทั้งปุคคลาธิษฐาน เป๋นธรรมาธิษฐานได้ ฉะนั้นก็ฝากไว้ อาจจะผิด อาจจะถูก แต่ถูกมีมากกว่าผิด อันนี้ตุ๊เจ้าก็ได้อู้ได้จ๋ากับญาติกับโยมตี้เปิ้นมาปบมาปะ ส่วนมากก็จะโดนปัญหาแบบจู่โจม บางท่านโทรมา บางท่านมาทำบุญก็ถามต่อหน้า ฉะนั้นต้านตังหลายก็ขอฝากกับญาติกับโยมลองนำไปกึ๊ดพิจารณา เอาละ วันนี้ก็หันว่าพอสมควรแก่เวลา ก็ขอความผาสุกความเจริญในธรรมจงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน วันนี้เสียงแหบแห้งหวัดลงคอ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดจัดงานวันกตัญญูวัดป่าแดงมหาวิหาร ประจำปีพุทธศักราช 2569 ตรงกับวันที่ 26 พฤษภาคม พุทธศักราช 2569 วัดป่าแดงมหาวิหารจัดงานวันกตัญญูประจำปี 2569 เพื่อถวายเป็นพระราชกุศลแด่บุรพกษัตริย์ มีพระเจ้าสามฝั่งแกน พระเจ้าติโลกราช พระเมืองแก้ว บูรพาจารย์ อดีตเจ้าอาวาส มีพญานคัมภีร์ พระมหาสวามี พระมหาเมธังกร ครูบาศรีวิชัย พระอธิการอินแก้ว อรินทโร ครูบาอ่อง และพระครูวิมลวรเวช เป็นต้น ตลอดถึงผู้มีพระคุณต่อวัดทุกรูปทุกท่าน ทางวัดป่าแดงมหาวิหารได้มีกำหนดการจัดงานทำบุญวันกตัญญู กำหนดการดังนี้ วันอังคารที่ 26 พฤษภาคม 2569 8 นาฬิกา 30 นาที คณะศรัทธาสาธุชนพร้อมกัน ณ วิหารวัดป่าแดงมหาวิหาร 9 นาฬิกา 19 นาที ประธานจุดธูปเทียนบูชาพระรัตนตรัย สมาทานเบญจศีล พระสงฆ์รับทักษิณานุปทาน เจริญพุทธมนต์ กล่าวคำถวายสังฆทาน ถวายผ้าป่าสามัคคี บุญมูลนิธิโรงพยาบาลสวนดอก เพื่อพระภิกษุสงฆ์อาพาธ ประธานกล่าวสัมโมทนียกถา พระสงฆ์อนุโมทนา พระครูโฆษิตปริยัตยาภรณ์ เจ้าอาวาสวัดป่าแดงมหาวิหาร เจ้าคณะตำบลสุเทพ เขต 1 กล่าวอนุโมทนาคาถาขอบคุณ เจริญจิตภาวนา แผ่เมตตา ถวายภัตตาหารเพลแด่พระภิกษุสามเณร และเชิญผู้มาร่วมงานรับประทานอาหารกลางวัน 13 นาฬิกา มอบทุนการศึกษาแก่พระภิกษุสามเณร ศิษย์วัด สนับสนุนกิจกรรมของชุมชน คณะกรรมการหมู่บ้าน กลุ่มสตรีแม่บ้าน อสม. กลุ่มผู้สูงอายุ มอบข้าวสารแก่ 100 ครอบครัว เป็นเสร็จพิธี ก็ขอเชิญร่วมทำบุญเป็นเจ้าภาพไทยทานผ้าไตร โรงทานน้ำดื่ม ติดต่อ 081-881-5690 หรือ 080-680-3005 หรือร่วมทำบุญผ่านบัญชีธนาคารกรุงไทย สาขาถนนสุเทพ บัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 521-064-7501 หรือแจ้งผ่านกลุ่มไลน์รักวัดป่าแดง นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ก็เป็นพระนิพนธ์ของสมเด็จพระสังฆราช สาปุสสะเทโว ขออนุโมทนากับผู้เป็นเจ้าภาพโรงทาน ร่วมทำบุญเป็นเจ้าภาพในส่วนของงานวันกตัญญู 26 พฤษภาคม 2569 ได้บุญได้ความดีโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมงานประเพณีสรงน้ำพระธาตุวัดดอนจันทน์ และพิธีใส่ขันดอกบูชาพระพุทธเจ้า 28 พระองค์ งานนี้ทางวัดดอนจันทน์เชียงใหม่ร่วมกับเทศบาลตำบลท่าศาลา คณะศรัทธาวัดดอนจันทน์ ศรัทธาภายในภายนอก ขอเชิญชวนร่วมงาน 31 พฤษภาคม พุทธศักราช 2569